އައްސަލާމް ޢަލައިކުމް. މިއަދު މި ކިޔާދެނީ ސިޙުރުވެރިޔަކު ނުވަތަ ޝަރީޢަތާ ޚިލާފަށް ރުޤްޔާ ކުރާ މީހަކު ދެނެގަންނާނެ ބައެއް މުހިއްމު ޢަލާމާތްތައް. މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އެހެނީ މިފަދަ މީހުން ކައިރިއަށް އެހީތެރިކަން ހޯދަން ދިޔުމަކީވެސް އޭގެ ސަބަބުން އީމާންކަމާ ފުށުއަރާ ކަމެއް. އަދި ބަލި އިތުރަށް ބޮޑުވެސް ވާނޭ ކަމެއް. މިގޮތުން ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނެނީ، ބަލިމީހާގެ ނަމާ މަންމަގެ ނަން އެހުން. ބަލިމީހާ ބޭނުންކޮށްފަ ހުރި އެއްޗެއް. މިސާލަކަށް އަންނައުނު، އިސްތަށި ނުވަތަ ފޮޓޯ ގެންނަން ބުނުން. ވަކި ކުލައެއްގެ ޖަނަވާރެއް ބިސްމި ނުކިޔާ ކަތީލަން އެންގުން. ކުރަހާފަ ހުންނަ ގޮޅިތަކާއި ނޭނގޭ އަކުރުތައް ލިޔެފައިވާ ތަވީދު ނުވަތަ ކަރުދާސްކޮޅު ދިނުން. ނޭނގޭ ބަހަކުން ކިޔެވެލި ކިޔެވުން ނުވަތަ މަޑުމަޑުން އަނގައިން ބަސްތަކެއް ކިޔުން. ގޯތިތެރޭގަ ވަޅުލަން ނުވަތަ އަންދާލަން އެއްޗެއް ދިނުން. ވަކި މުއްދަތެއް ވަންދެން، ގިނަ ފަހަރަށް 40 ދުވަސް ވަންދެން ފެނުގަ ނުޖެހި ނުވަތަ ފެން ނުވަރާ ހުންނަން އެންގުން. ޚާއްޞަ ހެދުމެއް ލާން ބުނުން. މީގެ ބޭރު ފުށުން އާދައިގެ ހެދުމަކާ ތަފާތެއް ނުފެނުނަސް، އެތެރޭގަ ސިޙުރުގެ ލިޔުންތައް ފޮރުވާފަ ހުރެދާނެ. މީގެ ސަބަބުން ބަލި އިތުރަށް ބޮޑުވޭ. ބަލިމީހާ އެއްވެސް ވާހަކައެއް ނުބުނަނީސް، އޭނާގެ ނަމާއި ވެފަ ހުރި ގޮތް ކިޔާދިނުން. އަތްބެލުން ނުވަތަ ފާލު ބެލުން. ބިސް، ބިލެއްގަނޑު ފަދަ އެއްޗެހީގަ އެކި ކަހަލަ ގޮތްނޭނގޭ އެއްޗެހި ލިޔެ ކުރަހާ ކާންދިނުން. ސިޙުރު ހެދި މީހާއަކީ ކާކުކަން ތަފްސީލުކޮށް އެނގޭކަމަށް ބުނެ ކޮންމެވެސް މީހެއްގެ ނަން ބުނުން. ގައިގެ އެކި ތަންތަނުގަ ގުރުއާން ނުވަތަ އެކި ކަހަލަ ގޮތްނޭނގޭ އެއްޗެހި ލިޔަން ޖެހޭނެ ކަމަށް ބުނުން. މިފަދަ ކަމެއް ފެނިއްޖެ ނަމަ އެއީ ސިޙުރުވެރިއެއްކަން ޔަގީންކޮށް، އެމީހެއްގެ ކައިރިން ސަލާމަތްވޭ. އަބަދުވެސް ސުންނަތާ އެއްގޮތަށް ޝަރުޢީ ރުޤްޔާ ކުރާ މީހުންގެ އެހީތެރިކަން ހޯދާ. މި ވީޑިއޯ އެހެން މީހުންނަށް ހިއްސާކޮށްލާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް މާތް ﷲ ރައްކާތެރިކަން ދެއްވާށި.